자, 마라톤 입문 23년 8개월 만에 생애 114번째 42.19km 완주하기 100m 전입니다. 제가 오늘 서울 월드컵 경기장에서 아침 8시 24분에 출발해서 자, 무려 4시간 17분 동안 생애 114번째 42.19km를 완주하기 자 70m 전입니다. 자, 이곳은 올림픽공원 피니시 라인 60m 앞심입니다. 자, 너무나도 힘듭니다. 자, 2002년 3월 1일 마라톤 입문일로부터 오늘 2025년 11월 2일까지 23년 8개월 만에 생애 114번째 42.19km 완주하기 30m 전입니다. 자, 2025 JTBC 서울 마라톤 자, 생애 114번째 42.19km 완주하기 20m 전입니다. 제가 서울 월드컵 경기장에서 8시 24분에 출발해서 자, 이곳에 4시간 17분 만에 도착했습니다. 생애 114번째 풀코스 완주입니다. 골이 냈습니다. 자, 생애 114번째 42.19km를 완주했습니다. 자, 무한한 성취감, 환희, 희열을 만끽하고 있습니다. 자, 이곳은 올림픽공원 옆 도로입니다. 자, 이거 서울 2025 JTBC 서울 마라톤 대회입니다. 자, 감사합니다.